বেটায় উঠিয়া কয়, "কেউ বানাইছইন না, বান্দর তনে অইছে।" বান্দরর লেঙ্গুড়ি ছা গেল কুনবায়দি রে? বইতো অইলে কগু কইতো নি নাছে। আরো কিছু নাস্তিক অকল, ইতারে আমরার দেশো মানষে ডাকইন বুদ্ধিজীবী। আমি কই বুদ্ধিজীবী না বে, ইগুর মগজো গুফর হামাই গেছে। মাতইন না? ই বুদ্ধিজীবী উঠিয়া কইন কিতা জানো নি? উঠিয়া কইন, "পৃথিবী কেউ সৃষ্টি করে নাই, প্রাকৃতিক নিয়মে এমনিতেই পৃথিবী হয়েছে, এক সময় এমনিতেই প্রাকৃতিক নিয়মে ধ্বংস হয়ে যাবে।" প্রকৃতিয়ে বুঝি লিতা করছে। প্রাকৃতির ঘরো প্রাকৃতি। মাত কানাইতে খুব রাগ আইবো না নি? রাগ করিন না। যে আল্লায় আত দিয়া বানাইছইন, আল্লার আত দিয়া, আল্লার কুদরতি আত দিয়া আল্লায় বানাইছইন, অবশ্যই মায়া করি বানাইছইন। মাত্তা নাই? মায়া করি বানাইছইন। যে যারে মায়া করে, তারে তো কষ্ট দিবার জানে কয়? জি? আমরারে বানাইছইন আল্লায় দুজখো দিবার লাগি না বেহেস্তর লাগি? আমরার ঠিকানা কুন জাগা? আমরার পুরান বাড়ি কুন জাগা? ও মা গো। আমরার মা বাপ আছলা বেহেস্তো, আমরা আইছি দুনিয়াত, আল্লায় যুদি নেওয়াইন তে অন্তনে আরবার যাইতাম বেহেস্তো। ঠিক নি না? ঠিক না? আমরার মা বাপ বেহেস্তো আছলা না নি? মাশাআল্লাহ। যেরা রাস্তাত আছইন, তারার ইচ্ছা নাই, হয়তো এরদায় তারা আইবার ইচ্ছা করে। যেরা রাস্তাত আছইন, জানি না তারা বেহেস্তো যাইবার ইচ্ছা না ফাতারে কুনুবায় যাইবার ইচ্ছা। আল্লায় তৌফিক দিতা পারলে আইয়া বই যাউক। আমার ভাই অকল, বন্ধু অকল, প্রথমত আল্লায় বানাইলা, আল্লার সৃষ্টির মাঝে আমরারে ব্যতিক্রম করিয়া আল্লার কুদরতি আত দিয়া, আর বানাইতে গিয়া যতটা বানাইছইন সবচেয়ে সুন্দর আল্লায় আমরারে বানাইছইন। খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। আল্লায় সৃষ্টি করছইন আমরারে সবচেয়ে সুন্দর করি। সুবহানাল্লাহ। এত সুন্দর করি আমরারে বানাইছইন, জগতর মাঝে আর কুনু জাতিরে ইলা সুন্দর আল্লায় করছইন না। একদিকে বানাইলা তান কুদরতি আত দিয়া, অন্যদিকে বানাইলা সবচেয়ে সুন্দর করি। আর বানাইবার আগেউ আল্লায় কইন, "আমি তুমরারে বানাইছি দুনিয়াত সবচেয়ে বড় বানাইছি।" বানাইবার আগে কিন্তু আমরার মর্যাদা আল্লায় ঠিক করিয়া দিলাইছে। ফিল আরদি খালিফা, পাঠাইবা জমিনো খলিফা করিয়া, প্রতিনিধি বানাইয়া। সুবহান। মোটামুটি আমরা সব বায়দি আগুয়াইল আছি, মাত্তা নাই। বানাইছইন আল্লার কুদরতি আত দিয়া, বানাইছইন সবচেয়ে সুন্দর করিয়া, আর বানাইবার আগে আমরার মর্যাদা বাড়াইয়া দিলাইছে। এর বাদেও যুদি বেড়া লাগি, আল্লায় আমরারে হুশ ঠিক করাইয়া দিবার লাগি কইন, "এ আমার হাবিব, আপনারে জানাইয়া দিলাম, দুনিয়াত যত মানুষ সৃষ্টি করছি, তার মাঝে সবচেয়ে দামি আপনার উম্মতরে বানাইছি।" উম্মাতিন উখরিজাত লিন্নাস, কুনতুম খাইরা উম্মাতিন উখরিজাত লিন্নাস। জগতো যত মানুষ আছইন, তার মাঝে সবচেয়ে দামি আপনার উম্মতরে বানাইছি। মাশাআল্লাহ, আশা করি বুঝা যার তো মাতখানাই। একটু কষ্ট করলেও বুঝতে অইবো, কারণ ও নিজর আতে নিজে ধরা খাইমু কিন্তু। মাতইন না। হাশরর দিন গিয়ালে কইতায় বুলে, "আল্লাহ, অউ কারণে পারছি না রে বা, জুইত অইয়া আইতাম।" আল্লায় কইবা, "কুনবায় কম দিছলাম, একটা পথ দেখা।" তোরে দুনিয়াত পাঠাইবার আগে আমি তোরে নেতা ঘোষণা করছি, দুনিয়াত পাঠাইছি আমার কুদরতি আত দিয়া বানাইয়া, দুনিয়াত পাঠাইছি শ্রেষ্ঠত্বর মর্যাদা দিয়া, দুনিয়াত পাঠাইছি সবচেয়ে দামি উম্মত বানাইছি। খালি তা নি, তোরে যে নবী দিছি, যত নবী পাঠাইছি, সবচেয়ে দামি নবী তোর নবী বানাইছি। তোরে যে কিতাব দিছি রে গুলাম, সবচেয়ে শ্রেষ্ঠ কিতাব তোরে আমি দিছি। ঠিক নি সাব? ভালা করি বুঝিয়া কইরা, ঠিক তো? মাশাআল্লাহ। অততা আল্লায় আমরারে দিয়া ই জগতর মাঝে যেন পাঠাইলা, আল্লার উদ্দেশ্যটা কিতা? ই জমিনর মাঝে আমরা ইয়া ইচ্ছা মতো চলাফিরা করমু, না আল্লার কুনু গুলামি করার হুকুম আহকাম আমরার উপরে আছে, কিতা বিষয়? একবার তা হিসাব মিলানির দরকার নাই তো? মাত্তা নাই। একজন মাইনষে আপনারে বাড়িত নিয়া খাবায়, মাত্র এক অক্ত দুই অক্ত খাবায়। খাবাইবার আগে জমায়, জমাইয়া তার উদ্দেশ্য কয় খাবানির। মাতরা নায়? আর যদি কয় না তে আপনে যাচিয়া জিকাইন, "ভাই, বিষয় কিতা?" কই, "গরু চাইরটা কি আর মুরুগ ফুলা খসি কি? ইয়ো তো আয়োজন, বিষয়টা কিতা কও?" বেটায় মনে কয় উঠিয়া কয় বলে, "না, তো জানে কইছে তো খাবাইয়ার।" জি না। হয় কইবো তার কুনু মরা মুর্দারে স্মরণ করিয়া হয় খাবার, আর নাইলে তার ফুয়া ফুড়ি কুনুগুর উদ্দেশ্যে কিচ্ছু অনুষ্ঠান করের, আর নাইলে দুনিয়াবি অউক আর যেছা তো কুনু না কুনু একটা উদ্দেশ্যে ইখান করছে। অলা নায় নি সাব? আল্লায় অততা দিলা। বানাইলা কুদরতি আত দি, বানাইলা শ্রেষ্ঠ, বানাইলা শ্রেষ্ঠ উম্মত, বানাইলা শ্রেষ্ঠ নবীর উম্মত, বানাইলা দুনিয়াত কুরআন কিতাব দিলা শ্রেষ্ঠ। জমিনো যত নিয়ামত দিছইন, সবতা বানাইছইন আপনার আমার উপকারর লাগি। সুবহানাল্লাহ। কেউ প্রশ্ন করতা পারইন, বলে, "ফিরিস্তা অকল?" বলে, "ফিরিস্তা অকল আপনার আমার উপকারর লাগি।" সুবহানাল্লাহ কইতা নায়? ফিরিস্তা অকল আমরার কিতার লাগি? উপকারর লাগি। আমরার খেদমতগার বানাইছইন ফিরিস্তা অকল। আপনে যেন খাইন নি, খানির জিম্মাদার ফিরিস্তা আছইন, আপনে পান করইন, পান করার পানির ফিরিস্তা জিম্মাদার আছইন, আপনে ঘুমাইন, ঘুমানির বাদে জিম্মাদার ফিরিস্তা আছইন। মাতখান বুঝাইতে পারলাম নি? এত সুবিধা অকল দিয়া আমার আল্লার উদ্দেশ্যটা কিতা? না কুনু উদ্দেশ্য নাই? মাতরা নায়? কুনু উদ্দেশ্য আছে নি? জুরে কউক্কা, কুনু উদ্দেশ্য আছে নি? উদ্দেশ্যটা কিতা? মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। পরিষ্কার, আমি মানুষ আর জিন্নাতরে সৃষ্টি করছি কেবলমাত্র আমার ইবাদতর লাগি। সুবহানাল্লাহ কইতে অইবো। প্রশ্ন আইলো, তুমি দুনিয়াত আসমান বানাইলা, জমিন বানাইলা, লৌহ কলম, চন্দ্র সূর্য, আসমান জমিনর ভিতরে লক্ষ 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 জাতি বানাইলা, অভাব নাই। তুমি আবার কুরআন শরীফো ঘোষণা করলায়, সাব্বাহা লিল্লাহি মা ফিস সামাওয়াতি ওয়া মা ফিল আরদ। জমিনর মাঝে যততা আছে, সৃষ্টি জগতো যততা আছে, সবতা তুমি আল্লার নামর তসবিহ লয়। সুবহানাল্লাহ, জুরে কইন না। জমিনর মাঝে যততা আছে, সবতা তুমার নাম লয়। তুমি আল্লায় কইলা, গাছে তুমার নাম লয়, মাছে তুমার নাম লয়, পাখিয়ে তুমার নাম লয়, জমিনর সবতা তুমার নাম লয়। ও আল্লাহ, অততা তুমার নাম লয়, তে ইনো আরবার মানুষ আর জিন্নাত পাঠাইয়া তুমার ইবাদতির দরকারটা কিতা? মাতখান বুঝাইতে পারলাম না, বুঝতে অইবো। পরওয়ারদিগারে আলমর ইবাদতি করলে আল্লার মান মর্যাদা বাড়বো তো? মাতরা নায়? আল্লার ইবাদতি করলে আল্লার মান মর্যাদা বাড়বো? জি, ওকে কইছইন বাড়বো। বুঝা যায় তাইন ভোট দি আল্লা বানাইছইন। বেড়া লাগইন না জানো। সারা পৃথিবীর যত মখলুকাত আছইন, সমস্ত মখলুকাতে যদি আল্লার নাম লয় না, আমার আল্লারে আল্লার তনে এক জরা, এক সুই পরিমাণও নিচে লামাইবার ক্ষমতা। আল্লা কেউর ভোটে অইছইন না, কেউ না মানলেও এইন আল্লা। মাতইন না কেনে চাও? যে সময় আমরা আছলাম না, যে সময় কিচ্ছু আছিল না, তখনও এইন, কউক্কা বড় করি, তখনও এইন, আইজও আছইন। যখন আমরা কেউ থাকতাম নায়, থাকবা নি এইন? হাইয়ুল কাইয়ুম, চিরঞ্জীব, চিরসত্য। না ইতা এমনে অইছে? মাতরা নায়। ডারউইনের মতো বৈজ্ঞানিক অইলে তো মাশাআল্লাহ উঠিয়া কইবো, বান্দর থেকে মানুষ হয়েছে। মাত বুঝছইন না? ডারউইনের মতো বৈজ্ঞানিক অইলে উঠিয়া কইবো, বান্দর থেকে মানুষ হয়েছে। অলা নায়নি বিষয়? আপনারা কিতা কইন, আমরা বান্দর তনে অইছি তো? যেগিয়ে কইছে, অগু মনে কয় অইছে। ইয়ান তো আস্তে কইন না কেনে? জুরে কইতে অইবো, যেগিয়ে কইছে, অগু অইছে। আমরারে কে সৃষ্টি করছইন? জুরে কউক্কা কে? আমরার মালিক কে? আলহামদুলিল্লাহি রাব্বিল, সমস্ত প্রশংসা সেই যিনি সমগ্র সৃষ্টি জগতের মালিক, রব। হেইন খালি দুনিয়ার নায়, মালিক ইয়াউমিদ্দিন, পরকালেরও, ঠিক নি? হে বেটায় উঠিয়া কয়, কেউ বানাইছইন না, বান্দর তনে অইছে। বান্দরর ল্যাঙ্গুয়েজ গেল কুনবায়দি রে? বইতো অইলে কউক্কা, কইতো নি না। আরো কিছু নাস্তিক অকল, ইতারে আমরার দেশো মানষে ডাকইন বুদ্ধিজীবী। আমি কই বুদ্ধিজীবী না রে, ইগুর মগজো গুফর হামাই গেছে। মাতইন না? ই বুদ্ধিজীবী উঠিয়া কইন কিতা জানো নি? উঠিয়া কইন পৃথিবী কেউ সৃষ্টি করে নাই, প্রাকৃতিক নিয়মে এমনিতেই পৃথিবী হয়েছে, এক সময় এমনিতেই প্রাকৃতিক নিয়মে ধ্বংস হয়ে যাবে। প্রকৃতিয়ে বুঝি ইতা করছে। প্রাকৃতির ঘরর প্রাকৃতি। মাত খানাইতে খুব রাগ আইবো না নি? রাগ করে।